Hi friends, welcome to C Music Lessons. My name is Chakry. In this video, we change guitar strings. Already, guitar strings and sound is dull. So, we change the strings. This video. Okay, this is the acoustic guitar, the Trinity Company. This guitar strings first loose this place. Strings in jitun jayasnantya, loo chayasnanu. Arakkada? Rajeshna Ravakadu. Ammo! Really? Student helping anata ayyo akka tiyakava parla parla strings ni ela loose cheyali meek already telusu anukuntunnanu endante ee first mood strings endante anti clock wise teppal loose avvalante ee moodu endante clock wise teppal loose avvalante ippudu manam strings anni bayitiki teesestunnam kabatti manam loose chestunnam anamata actually endante string cutter untundi kota kota open chesukoni kaakunda anni okka sari cut chestaru Adjust the remove chase, cut strings as the run matter. And strings so fast guide and key, conconta machinery cut under the matter. Machinery to strings as the actually and enter strings in Katagindro petty knobs, petties in Ravata, a drill type on the like round rotated out in the matter. Adi tuning peg the gripita automatic three pot in the matter. So mana trichel and a luchel and a quarter clockwise, anti clockwise three monkey holders on the machinery matter. Okay, strings and remove chestam ippudu brand ante guitar strings emi lev anamata ivi actually ga knobs antaru actually ga strings ni ikkada hold chestayi anamata ave ikkada unna ee bridge ikkada unna ee bridge holes ki string lopale pettin tarvata manam ee knob petti fix cheyochu anamata andulo undipothundi so manam aa strings tissam kabatti pakkana pettukunnam only fretboard varaku nenu just clean chestanu fretboard meeda fingers ippudu play out on the cabate, which need to choose call. Okay, put Mandagrana Kotta set and a day, Diario. Actually, the acoustic and matter Trinity guitar is the E guitar command of Ava strings. Yeah, it's actually Trinity guitar and matter, the nickname Blues. E guitar command of Arthana strings and a Diario. It's a medium gaze and matter. So, Mangrathan purpose key co Arthur and matter. One by one strings and yellow yellow and chodon. Okay, first name is 6 string actually. I am a string, but I am a first string. I am a 6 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 string. So, this is the slot. So, first, we have to set the strings. We have to set the fold. We have to set the string. Fourth string. Actually, guitar string set lo lopal information unta anamata. And chala mandi confuse avtaru string deniki elandi. Konni entante individual string kinda pack chesi untayi. Ante first string, second string, third string and separate cover lo petti untayi. But ee string set lo entante ani strings kalipi chuttesi okke dantlo pedtaru anamata. But indulo entante string ki two ends untayi kada. Diadaria strings lo entante inko end lo entante manaki ఒక కలర్ ఉన్న ఒక గుండి లాంటిది అన్నమాట యాక్చువల్ గా చిన్న గుండి లాంటిది గుండి బాల్ అంట గుండి బాల్ దీని మీద బాల్ అంట యా ఓకే ఓకే మనకి ప్రతి స్ట్రింగ్ లో 2 ఎండ్స్ ఉంటాయి కదా ఒక ఎండ్ లో ఏంటంటే నార్మల్ స్ట్రింగ్ ఉంటుంది ఇంకో ఎండ్ లో ఏంటంటే ఒక బాల్ లా ఉంటుందన్నమాట అంటే ఇది దీనికి ఒక కలర్ ఉంటుంది యాక్చువల్ గా మనకి మెయిన్ థింగ్ ఇంపార్టెంట్ ఏంటంటే
ఈ కలర్ బట్టి మనం ఏ స్ట్రింగ్ అనేది దాని మీద మెన్షన్ చేసి ఉంటుంది అన్నమాట. ఓకే, దీన్ని బట్టి ఇక్కడ ఇక్కడ ఈ కలర్ ఏ స్ట్రింగ్ ఏ కలర్ అనేది దీని మీద మెన్షన్ చేసి ఉంటుంది. సో మనం దాన్ని బట్టి స్ట్రింగ్స్ అనేది ఇందులో ఇన్సర్ట్ చేసుకుని మనం సెట్ చేసుకుంటాం అన్నమాట. ఫోర్త్ నెక్స్ట్ థర్డ్ స్ట్రింగ్ సెకండ్ ఫస్ట్ స్ట్రింగ్ కాన్సన్ట్రేషన్ ఓకే. ఈ స్ట్రింగ్స్ అన్నీ మనం ఒక సైడ్ ఫిక్స్ చేసుకున్నాం. ఈ బ్రిడ్జ్ సెటప్ ఉంది కదా, ఇందులో ఈ బ్రిడ్జ్ నాబ్స్లో నాబ్స్ ఓపెన్ చేసి మనం స్ట్రింగ్స్ ఒక ఎండ్లోంచి అందులో ఇన్సర్ట్ చేసి మళ్ళీ ఈ నాబ్స్తో మళ్ళీ ఫిక్స్ చేస్తాం. ఏంటంటే ఈ మూడు స్ట్రింగ్స్ ఇటు పక్కకి, ఈ మూడు స్ట్రింగ్స్ ఇటు పక్క వస్తాయి అనమాట. ఇప్పుడు మనం వన్ బై వన్ స్ట్రింగ్స్ లాగా మనం స్ట్రింగ్స్ వేసుకుంటూ వెళ్దాం. ఓకే, మనం ఇప్పుడు సిక్స్ స్ట్రింగ్ వేస్తున్నాం. సిక్స్ స్ట్రింగ్ అంటే మొత్తం గిటార్లో అన్నిటికన్నా లాగున్న స్ట్రింగ్ అనమాట. సిక్స్ స్ట్రింగ్ అనొచ్చు, ఈ స్ట్రింగ్ నేమ్ ఈ. ఈ స్ట్రింగ్ ఒక ఎండ్లో ఏంటంటే డయామీటర్ చేంజ్ ఉంటుంది. ఓకే, ఈ స్ట్రింగ్ ఎలా వెళ్ళాలంటే కొంత పార్ట్ ఫస్ట్ ఇందులో ఉన్న హోల్ ఉంటుంది కదా, హోల్ నుంచి తీసుకురావాలి లోపలికి. ఇలా తీసుకొచ్చి మళ్ళీ దాన్ని రివర్స్ తీసుకొచ్చి మళ్ళీ అదే హోల్ నుంచి మళ్ళీ ఇటు పక్కకి తీసుకురావాలన్నమాట. తీసుకొచ్చిన తర్వాత మిగిలిన పార్ట్ అంత ఉంది కదా, ఈ పార్ట్ని మనం క్లాక్ వైజ్ తిప్పాలి ఇలాగనమాట. అంటే ఏమవుతుందంటే యాక్చువల్గా మనకి సిక్స్ స్ట్రింగ్ని ఇలా యాంటీ క్లాక్ వైజ్ తిప్పితే టైట్ అవుతుంది అనమాట. సో మనం మొత్తం ఇలా తిప్పడం టైం పడుతుంది. సో అందుకని చెప్పి నేను ఫాస్ట్గా ఇలా రొటేట్ చేస్తున్నాను. యాక్చువల్గా ఏంటంటే అడ్వాన్స్డ్ మిషనరీ ఏది ఉంటుంది గిటార్ స్ట్రింగ్స్ వేయడానికి సెటప్ అనమాట. ఇది మనం ఏంటంటే నార్మల్గా మాన్యువల్గా వేస్తున్నాం. ఇది ఆటోమేటెడ్ మిషన్స్ చేస్తే టక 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 మనం ఇక్కడ ఒక మిషన్ లాంటిది పెడితే అదే ఒక పెట్టేలా బటన్ ఆన్ చేస్తే కనుక ఆటోమేటిక్గా ఇదే త్రీ గేజ్ టైట్ అయిపోతుంది అనమాట. మనం ఇప్పుడు ఇక్కడ నుంచి స్టార్ట్ చేద్దాం. కొంతపాటు వరకు మనం చేతితో తిప్పాం. చాలామంది ఏంటంటే ఒక ఎండ్లో కట్ చేస్తారు, కట్ చేసి కొంచెం పాటు వరకు ఉంచుకుని ఇంత వైండింగ్ రాకుండా స్ట్రింగ్ నీళ్ళు తిప్పి కొలిది ఏంటంటే టెన్షన్ పెరుగుతుంది, స్ట్రింగ్ టెన్షన్ పెరుగుతుంది అనమాట. పెరిగి కొద్దీ ఇప్పుడు మనం చూడండి, ఇది ఓకే. ఆల్రెడీ సిక్స్ స్ట్రింగ్ మనం ఇప్పుడు వేస్తాం అనమాట. సిక్స్ స్ట్రింగ్, ఫిఫ్త్ స్ట్రింగ్, ఫోర్త్ స్ట్రింగ్ ప్రాసెస్ ఇదనమాట. సేమ్ ఎలా చెప్పాను, ఇప్పుడు ఒకసారి ఫిఫ్త్ కూడా ఒకసారి చూద్దాం ఫాస్ట్గా. ఫస్ట్ ఏంటంటే ఒక ఎండ్ ఆల్రెడీ మనం నాబ్లో పెట్టి ఫిక్స్ చేస్తాం. ఒక ఎండ్లో ఆల్రెడీ మనం ఇలా ఫిక్స్ చేసుకున్నాం అన్ని స్ట్రింగ్స్ అనమాట. ఇప్పుడు వన్ బై వన్ మనకి ఏ స్ట్రింగ్ కావాలో స్ట్రింగ్ వేసుకుంటాం అనమాట. ఓకే, ఆల్రెడీ సిక్స్ స్ట్రింగ్, ఫిఫ్త్ స్ట్రింగ్ మనం ఆల్రెడీ వేస్తాం అనమాట. ఇప్పుడు ఫోర్త్ స్ట్రింగ్ని ఒకసారి జస్ట్ బ్రీఫ్గా చూద్దాం ఎలా చేయాలనేది. ఒక ఎండ్ ఆల్రెడీ ఫిక్స్ చేస్తాం, ఇంకో ఎండ్ని ఇటు పక్క ఎలా ఫిక్స్ చేయాలనేది మనం చూద్దాం. సో ఈ ఎండ్ ఉంది కదా, ఈ హోల్ని మనకి ఏంటంటే స్ట్రైట్గా తీసుకురావాలి. అంటే మనకి ఇటు తిప్తే అటు తిప్తే మనకి ఇది రొటేట్ అవుతుంది అనమాట. ఇప్పుడు ఏంటంటే మనం ఇక్కడ తీసుకొచ్చిన తర్వాత ఫస్ట్ స్ట్రింగ్ ఇందులో ఇన్సర్ట్ చేస్తాం ఇంత కొంతపాటు వరకు. అంటే లిటిల్ ఫింగర్లో ఒక హాఫ్ అనుకోండి, అంత పాటు తీసుకొచ్చిన తర్వాత మళ్ళీ బ్యాక్ సైడ్కి జస్ట్ ఒక బెండ్ చేయాలి. బెండ్ చేసిన తర్వాత మళ్ళీ తీసుకొచ్చి బెండ్ చేసాం కదా, నెక్స్ట్ అదే ఎండ్ని ఇదే హోల్ నుంచి మళ్ళీ కొంచెం ముందుకు తీసుకురండి లోపలికి ఇలాగ ఇలాగనమాట. నెక్స్ట్ ఏంటంటే రైట్ హ్యాండ్తో ఉన్న పార్ట్ని ఇందులోంచి రొటేట్ చేయాలి, క్లాక్ వైజ్ రొటేట్ అనమాట. అంటే ఇక్కడ క్లాక్ వైజ్ రొటేట్ చేస్తే ఇటు యాంటీ క్లాక్ వైజ్ తిప్పితే వైండ్ అవుతుంది అనమాట. సో ఫస్ట్ మనం రైట్ సైడ్ ఎలా రొటేట్ చేసుకుందాం. ఇది మనకి కావాల్సినంత టైట్ అయ్యే వరకు కూడా మనం ఇలా ఫాస్ట్గా తిప్పచ్చు అనమాట. అంటే స్ట్రింగ్ ప్రస్తుతంగా మనకు లూజ్గానే ఉంది ఇది ఇదంతా. ట్యూనింగ్ అనేది మనం లాస్ట్లో చేసుకుందాం, ఫస్ట్ కొంతపాటు వరకు టైట్ చేసుకుందాం.
మనం పక్క రైట్ హ్యాండ్తో చెక్ చేసుకుంటూ ఉండాలి స్ట్రింగ్ ఎంత టెన్షన్లో ఉంది. మరీ టైట్ అయిపోకూడదు, మరీ టైట్ అయిపోతే స్ట్రింగ్ తెగే ఛాన్స్ ఉంటాయి అన్నమాట. ఓకే, నెక్స్ట్ ఇప్పుడు ఇటు పక్క ఉన్న మూడు స్ట్రింగ్స్ మనం అంటే ఈ మూడు ట్యూనింగ్ పెగ్కి సంబంధించినవి అంటే ఫోర్త్ స్ట్రింగ్, ఫిఫ్త్ స్ట్రింగ్, సిక్స్త్ స్ట్రింగ్ మనం ఆల్రెడీ స్ట్రింగ్స్ వేస్తాం. ఇప్పుడు ఏంటంటే థర్డ్ స్ట్రింగ్ వేద్దాం. ఇంకా నేను మొత్తం అన్ని స్ట్రింగ్స్ చూపించను, ఓన్లీ థర్డ్ స్ట్రింగ్ ఒకటి చూపిస్తాను. చూపించిన తర్వాత సేమ్ ప్రాసెస్ సెకండ్ స్ట్రింగ్, ఫస్ట్ స్ట్రింగ్ మీద అప్లై చేసుకుని సరిపోతుంది అనమాట. సేమ్ ఒక ఎండ్ ఆల్రెడీ మనం ఫిక్స్ చేస్తాం. ఒక ఎండ్ ఆల్రెడీ ఫిక్స్ చేసిన తర్వాత అదర్ ఎండ్ తీసుకుని ఇప్పుడు రైట్ సైడ్ థర్డ్ స్ట్రింగ్ మనం వేస్తుంది అనమాట. సేమ్ ప్రాసెస్ కొంత పాటు లిటిల్ ఫింగర్లో ఒక హాఫ్ ఆర్ ఒక 40% అనుకోండి తీసుకొచ్చి, అంటే ఒక్కొక్కరు ఒకరు వేస్తారు స్ట్రింగ్స్, కొంతమంది ఎక్కువ పాటు తీసుకొస్తారు, కొంతమంది చాలా తక్కువ పాటు తీసుకొస్తారు. బట్ మనకి మెయిన్ ఏంటంటే కొంచెం కంఫర్ట్గా వేయాలి స్ట్రింగ్స్, కాబట్టి ఇప్పుడు కొంచెం బెండ్ చేస్తాం. ఇక్కడ బెండ్ చేసి అవతల పక్క ఉన్న ఎండ్ని మనం ఈ హోల్లోకి మళ్ళీ వెనక్కి తీసుకొస్తాం. ఇలాగ మొత్తం లాగేయకూడదు, జస్ట్ ఇక్కడ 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 కొంచెం ఉంచాలి, ఇక్కడ కొంచెం ఉంచాలి. నెక్స్ట్ ఇప్పుడు ఏంటంటే ఇప్పుడు యాంటీ క్లాక్ వైజ్ మనం రొటేట్ చేయాలి. ఫస్ట్ మూడు స్ట్రింగ్స్కి ప్రాసెస్ ఇదనమాట, ఇది యాంటీ క్లాక్ వైజ్ తిప్పాలి. ఇందాక మనం ఈ 4, 5, 6 స్ట్రింగ్స్ వేసినప్పుడు క్లాక్ వైజ్ రొటేట్ చేసి ఇక్కడ యాంటీ క్లాక్ వైజ్ తిప్పాం. ఇటు పక్క ఏంటంటే ఈ మూడు స్ట్రింగ్స్కి మనం ఇది క్లాక్ వైజ్ తిప్పితే టైట్ అవుతుంది అనమాట స్ట్రింగ్. సో మొత్తం ఇప్పుడు స్ట్రింగ్ అనేది చాలా లెంత్ ఉంటుంది, మనం ఎలా తిప్పుతా కూర్చుంటే చాలా టైం పెట్టేస్తుంది. అందుకే ఏం చేస్తుంటే ఒక్కోసారి చాలామంది ఫాస్ట్గా తిప్పేస్తారు అనమాట, ఇలాగ అంటే ఇలా ఇలాగ వైండ్ చేస్తారు. సో ఇప్పుడు మనం కొంత పోర్షన్ మనం తిప్పిన తర్వాత మిగిలిన పార్ట్ అంతా తిప్పాల్సి ఉంటుంది. ఓకే, మనం ఇప్పుడు థర్డ్ స్ట్రింగ్ కూడా ఇస్తాం. సో నెక్స్ట్ వచ్చే సెకండ్ స్ట్రింగ్ అండ్ ఫస్ట్ స్ట్రింగ్ కూడా సేమ్ ప్రాసెస్ అనమాట. ఇది సెకండ్ స్ట్రింగ్, ఇది సేమ్ నేను ఇందాక చెప్పిన ప్రాసెస్సే. ఇప్పుడు ప్రతి స్ట్రింగ్ మనం చెప్పుకుంటే వెళ్తే చాలా లెంత్ వీడియో అయిపోతుంది. సో ఏంటంటే ఈ ఇటు పక్కన మూడు స్ట్రింగ్స్లో ఒక స్ట్రింగ్, ఇటు పక్కన మూడు స్ట్రింగ్స్లో ఒక స్ట్రింగ్ వేసి మీకు చూపించేస్తే మీకు అర్థమైపోతుంది అనమాట, ఎందుకంటే ఇంకా రొటీన్ ప్రాసెస్ అనమాట. సో మిగిలిన స్ట్రింగ్స్ అని మీరు ట్రై చేయండి. ఓకే, ఇప్పుడు ఆరు స్ట్రింగ్స్ వేస్తాం అనమాట. ఫస్ట్ మనం సిక్స్ స్ట్రింగ్తో స్టార్ట్ చేస్తాం, ఇప్పుడు ఫస్ట్ స్ట్రింగ్తో ఎండ్ చేస్తాం అనమాట. ఇప్పుడు ఏంటంటే స్ట్రింగ్స్ అన్ని వేసాం కానీ ఇంకా ట్యూన్ చేయలేదు. హౌ టు ట్యూన్ యువర్ గిటార్ అని చెప్పి ఆల్రెడీ నేను ఒక వీడియో చేశాను, హౌ టు ట్యూన్ యువర్ గిటార్ ఇన్ 3 వేస్ అని చెప్పి ఒక వీడియో చేశాను. ఆ వీడియో చూడండి మీకు ట్యూనింగ్ ఎలా చేయాలనేది. ఇదేంటంటే స్ట్రింగ్స్ ఎలా వేయాలి అనే ప్రాసెస్ అనమాట. నేను వేసింది వన్ ఆఫ్ ద ప్రాసెస్. ఇంకా చాలామంది చాలా చాలా రకాలుగా వేస్తారు స్ట్రింగ్ని తీసుకుని, జస్ట్ బయటకు లాగేసి మొత్తం టైట్ చేసుకున్న తర్వాత కట్ చేసుకుంటారు, రకరకాల ప్రాసెస్ ఉంటాయి. బట్ నేను చెప్పింది ఏంటంటే కొంచెం నీట్గా ఉంటుంది, ఇటు పక్క అంతా కొంచెం చూడడానికి నీట్గా ఉంటుంది. ఈ స్ట్రింగ్స్ అనేది ఎలా వేయాలో మీకు అర్థమైంది అనుకుంటున్నాను. మీకు ఏమైనా డౌట్స్ ఉంటే కామెంట్ సెక్షన్లో పోస్ట్ చేయండి. థ్యాంక్స్ ఫర్ వాచింగ్ సి మ్యూజిక్ లెసన్స్.